여러분들 오늘은 진짜 성능이 좋은 람보르기니 차량을 소개시켜드릴게요. 그것은 바로 람보르기니 우라칸 에보. 이 차량을 사려면 일단 3억 정도가 필요해요. 차량의 제한을 보시면 5200cc의 V10 자연흡기로 출력이 630마력, 게다가 토크는 61kg, 중량은 1.5톤밖에 되지 않는 매우 사기적인 스펙을 가지고 있어요. 제가 한 대 뽑아볼게요. 람보르기니 같은 경우는 전부 다 이쁘지만 기왕이면 눈에 띄는 걸로 연두색으로 골라드릴게요. 넓적하게 깔려있는 이 후드, 헤드라이트 같은 경우는 독특한 무늬를 가지고 있고요. 이 아름다운 스플리터 라인, 그리고 가운데는 뻥 뚫려있고요. 차량의 전장은 4520mm. 휠 같은 경우도 디자인이 전부 다 Y 모양으로 만들어져 있네요. 자동차 손잡이 같은 경우는 이쪽에 감춰져 있어요. 요즘 나오는 차들 보면은 이렇게 만드는 게 꽤 있어요. 이거 되게 신기하더라고요. 뒤쪽으로 시원스럽게 빠지는 쿠페 라인, 게다가 이 창문 라인도 뒤쪽으로 아주 그냥 쭉 올라가 있어요. 테일램프도 Y자 모양으로 되어 있고, 이 뒷면 전체가 거의 다 뚫려 있고요. 거대한 배기 두 개, 엔진룸 같은 경우는 이렇게 유리로 덮여져 있고요. 그 주변은 카본으로 마감이 되어 있습니다. 차량의 모든 문 열어볼게요. 모델기 때값 그렇지. 아니. 여러분들 앞쪽을 보시면은 프렁크 사이즈가 은근히 커요. 여기가 되게 깊어서 저희가 명절날 시골을 갔을 때 김치를 충분히 받아올 수가 있겠습니다. 이번에는 뒤쪽 엔진룸을 볼게요. 이것이 바로 5200cc의 V10 자연흡기. 알칸타라 가죽을 이용해서 내부를 전부 다 덧칠했고요. 문짝 디자인이 되게 독특하죠. 이 시트에도 비슷한 무늬가 적용되어 있네요. 우라칸 에보. 그렇지. 여러분들 원래 슈퍼카를 탈 때는 타고 내리는 게 불편하거든요, 여기 턱이 높아서. 하지만 우라칸 에보 같은 경우는 여기 턱이 낮아요. 허리를 조금만 숙이시면은 편하게 타고 내릴 수가 있습니다. 먼저 시동부터 켜볼게요. 가운데 보시면은 여기 빨간색 있죠? 이거를 여신 다음에 안에서 시동 버튼을 누르셔야 돼요. 이거. 아, 이것이 바로 자연흡기. 근데 이게 게임이라서 뭔가 좀 절제되는 느낌이 있어요. 실제로 들어보면 장난이 아니에요. 와, 내부 디자인이 진짜 장난이 아니에요. 이 마감 처리 한번 보세요. 핸들 같은 경우는 D컷 핸들이긴 한데 뭔가 좀 위쪽으로 길쭉한 느낌? 이게 황소 머리를 잡고 운전하는 것 같은 느낌이 들어요. 와, 송풍구 디자인도 진짜 독특하고요. 계기판 같은 경우는 LCD로 만든 디스플레이가 이렇게 큼지막하게 들어가 있어요. 그리고 이 차량 같은 경우는 패드 시프트는 있지만 깜빡이는 없어요. 깜빡이 같은 경우는 이쪽에 있는 버튼을 누르시면 되겠습니다. 센터 페시아 같은 경우도 큼지막한 디스플레이가 달려 있습니다. 여기 자세히 보시면은 그 리프팅 버튼이 있어요. 방지턱 지나갈 때 차를 올려주는 버튼. 이쪽에 기어 디자인도 진짜 독특한데요, 중요한 건 디자인이 아니라 여기 D가 없어요. D 같은 경우는 오른쪽에 있는 패들 시프트를 한번 당기시면 돼요. 그렇다면 나가볼게요. 스타트! 차량의 제원을 보시면 제로백 3.1초에다가 최고속도는 327km. 여러분들 동네 한바퀴 돌 때는 이런 차를 타줘야 돼요. 제가 사람들 앞에서 배기음 한번 들려드릴게요. 뭔 소리야? 그렇지! 완벽해! 제가 직진 성능을 빠르게 볼게요. 준비하시고 출발! 50km 돌파, 100km 돌파, 이것이 바로 제로백 3초, 200km 돌파. 순식간에 가속도가 올라가는 것을 볼 수가 있죠. 이것이 바로 람보르기니. 200km에서 핸들링 보시면은 핸들이 돌아가는 것을 볼 수가 있어요. 여기서 바로 핸들링. 나이스 샷. 170km에서 핸들링 돌아가죠. 이것이 바로 람보르기니의 기술력. 이 차량 같은 경우는 다이내믹 스티어링 시스템이 들어있기 때문에 뒷바퀴가 조향되는 것을 볼 수가 있어요. 포르자 호라이즌 5에서 가장 핸들링이 좋다고 하는 람보르기니 세스토 엘레멘토. 이 차량도 뒷바퀴가 돌아갑니다. 보시면 이렇게. 근데 한 가지 단점이 차가 살짝 무거운 듯한 느낌이 들어요. 근데 이거는 뭐 이따가 개조할 때 경량화하면 되니까. 이쯤에서 드리프트. 드리프트. 나이스 샷. 그렇지. 아유, 깜짝이야. 자, 그렇다면 이제 녀석의 진짜 성능을 보기 위해서 업그레이드 해보도록 하겠습니다. 먼저 엔진 기본 6.5리터 V12 레이싱 V12 6.5리터 V12 달아드릴게요. 구동장치는 건드리지 않겠습니다. 다음에 흡기 트윈터보 건드리지 않을게요. 다음에 범퍼, 앞범퍼 같은 경우는 넘어갈게요. 다음에 리어윙도 건드리지 않겠습니다. 그 다음에 타이어, 레이스용 세미슬릭 타이어 달아드릴게요. 앞타이어 폭풀업, 뒷타이어 폭풀업. 다음에 휠, 휠 같은 경우는 바꾸지 않을게요. 앞쪽 드랙 폭풀업, 뒤쪽 드랙 폭은 건드리지 않겠습니다. 클러치 풀업, 레이스용 트랜스미션 6단 장착 완료. 동력 풀업, 레이스용 차동장치 장착 완료. 다음에 스프링, 레이스용 스프링 달아드릴게요. 앞쪽 안티루바 풀업, 뒤쪽 안티루바 풀업. 다음에 셰시는 넘어갈게요. 자체 경량화 풀업. 보시면 중량이 1.5톤에서 1.3톤으로 출력은 700마력, 게다가 성능 클래스가 S1 900 딱 맞구만. 900클릭. 멋있는 제로백 2.8초에다가 최고속도는 339km. 잠시만요, 제가 기어비를 조금만 바꿨어요. 제로백 2.5초. 바로 레이스 한번 해볼게요. 준비하시고 출발 세트 갑시다. 출발 출발. 앞에 페라리 2대 나오시고, 나오세요 나오세요. 여기 있는 친구들 제끼시고 바로 1등이 되는 것을 볼 수가 있습니다. 초반 발차력이 상당히 좋아요. 이쪽으로. 자, 브레이크 선 따라서 가야 돼요. 선 따라서 괜히 자기 맘대로 가면 안 돼요. 나이스 샷. 드리프트 굿. 브레이크 왼쪽으로. 아우, 브레이크 성능 기가 막히죠 진짜. 가자. 출발 세트
그렇지. 미션 클리어. 2등. 자, 막판 레이스 준비하시고. 오, 출발트. 와, 앞에 보시면 전부 다 해골이네요. 포드 GT. 나오세요, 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 나오세요. 나오세요, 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 나오세요. 와, 성능 진짜 끝내주는군요. 아주 그냥, 어? 이쪽으로. 핸들링도 구시고. 출발. 이쪽으로. 브레이크 살짝. 직선 구간. 브레이크. 나이스. 어, 우리 팀. 안 돼. 따라잡힌다. 안 돼. 가자. 진심으로 갑니다. 진심으로. 진심으로. 아차. 그렇지. 다 올려. 안 돼. 돌아갔다. 안 돼. 돌아갔어. 돌아갔어. 돌아가. 돌아갔어. 망했죠. 여기까지. 미션 클리어 2등. 여러분들 운전이 힘들 때는 자신의 손을 탓하지 말고 좋은 차를 타시면 됩니다. 그렇다면 이제 종합적인 평가를 찍고서 마무리 쓰도록 하겠습니다. 여러분들 이 차량 같은 경우는 밸런스가 진짜 좋고요, 초보자분들이 연습용으로 타시는 것도 굉장히 좋을 것 같아요. 자, 그렇다면 세팅이었습니다. I just wanna stay bad, stay mad, chip on my shoulder cause they treat me like an outcast. I ain't gonna take that, stay back, I'll be swinging hard till the hits come in all caps. I ain't gonna lay back, pray that someone's gonna help me, ain't nobody like that. I ain't gonna wait, that's all fact. Give me one shot and I'll never get the throne back. I'm sick of being cautious. I'ma go cause some pain, can't stop this. I'ma steal everybody's lane, call it shoplift. Sick of hearing everyone complain when they thoughtless. Taste the pain, it's like candy canes. It makes me go change into a better frame, into a better name. Society's insane, we all live for fame, yeah. Cash in the bag, stadium packed. Born a rock star and this life gon' live it.